అక్టోబర్ నెలలో సామాన్యులకు భారీ షాక్. మరింత పెరగనున్న గ్యాస్ ధరలు. ఇప్పటికే పెట్రోల్, డీజిల్, నిత్యావసర సరుకుల ధరలు పెరుగుతుండడం సామాన్యులకు భారంగా మారుతుంటే, మరోవైపు గ్యాస్ సిలిండర్ ధరలు పెరుగుతుండడం మరింత భారంగా మారుతోంది. ఆగస్టు, సెప్టెంబర్లో పెరిగిన గ్యాస్ సిలిండర్ ధరలు మళ్లీ భారీగా పెరిగే అవకాశం ఉందని విశ్లేషకులు చెబుతున్నారు. తాజా నివేదికల ప్రకారం అక్టోబర్ నెలలో గ్యాస్ సిలిండర్ ధరలు భారీగానే పెరిగే అవకాశం ఉందని తెలుస్తోంది. గ్యాస్ ధరలు ఏకంగా 57 నుండి 70% వరకు పెరిగే అవకాశం ఉందని విశ్లేషకులు భావిస్తున్నారు. దీంతో గ్యాస్ సిలిండర్ కొనాలంటే సామాన్యుడికి భారంగా మారే అవకాశం ఉంది. అయితే ప్రతి నెల 1వ తేదీన గ్యాస్ సిలిండర్ ధరలను సవరిస్తూ ఉంటాయి గ్యాస్ కంపెనీలు. దీనివల్ల ఆటో ఫ్యూయల్, పైప్డ్ నేచురల్ గ్యాస్ ధరలు పెరగనున్నాయి. కొత్త డొమెస్టిక్ గ్యాస్ పాలసీ 2014లో భాగంగా కేంద్ర ప్రభుత్వం నేచురల్ గ్యాస్ ధరలను ప్రతి 6 నెలలకు ఒకసారి సమీక్షిస్తూ వస్తోంది. విదేశీ మార్కెట్లోని ధరల ప్రాతిపదికన మన దేశంలో ధరలు నిర్ణయిస్తారు. దీంతో అక్టోబర్ 1న ధరలు భారీగా పెరగవచ్చనే అంచనాలు ఉన్నాయి. ప్రస్తుతం ఏపీఎం గ్యాస్ ధర MMBTUకు $1.79 గా ఉంది. ఇది $3 పైకి చేరవచ్చనే అంచనాలున్నాయి. MMBTUకు $1 పెరిగినా కూడా కంపెనీలకు 25 నుంచి 30% ప్రాఫిట్ పెరుగుతుంది. దీంతో సామాన్యులపై మరింత భారం కానుంది. ఇకపోతే విదేశీ మార్కెట్లో నేచురల్ గ్యాస్ ధర బుధవారం ఒకరోజే 8% మేర పెరిగింది. ఇప్పటికే ₹1000 చేరువలో ఉన్న గ్యాస్ సిలిండర్ ధర మరింతగా పెరిగినట్లయితే సామాన్య ప్రజలకు మరింత భారం కానుంది. ఇలా అన్నిటి ధరలు పెరుగుతుండటంతో సామాన్యుడు జీవించడం కష్టతరంగా మారుతోంది. ప్రస్తుతం దేశంలోని ప్రధాన నగరాల్లో ఎల్పీజీ గ్యాస్ ధరలు ఈ విధంగా ఉన్నాయి. ఢిల్లీలో ప్రస్తుత గ్యాస్ ధర ₹884 ఉండగా కోల్కతాలో ₹911 గా ఉంది. ముంబైలో ₹884, చెన్నై ₹900, హైదరాబాద్ లో ₹937 గా ఉంది. ఇక బెంగళూరులో $880